군 고구마를 해 먹으려고 왔어요. 지금처럼 귀뚜라미 울고 벼가 노랗게 익어가고 그리고 찬바람이 불면은 생각나는 게 있는데 저는 개인적으로 붕어빵을 굉장히 좋아해요. 붕어빵하고 또 코끝을 달콤하게 자극하는 맛이 있는데 그게 바로 군고구마예요. 집에서 물에 삶고 채반에 찌고 에어프라이기에 돌려봐도 옛날에 그렇게 먹었던 맛이 아니에요. 어렸을 때 강에서 친구들하고 모닥불을 피워서 저는 촌에서 살아가지고 그 당시에 뭐 솔직하게 먹을 게 많이 없었어요. 그래서 친구들과 매일 거의 매일 고구마를 구워 먹었죠. 그때 그 맛을 잊을 수가 없어서 오늘 또 이렇게 장작불을 피워서 오늘 구운 고구마를 한번 먹어보도록 하겠습니다. 자, 지금부터 다 같이 출발! 출발! 그러면 오빠는 얘 봤어. 그러면 내가 잡자. 지금부터 불 피웁니다. 불장난. 그래야지. 진주가 진짜 많다. 꼭 말아서 그런 거 아니야? 여기가 내 근데 진짜 그렇게 맨날 강에 살았어요? 이게 집에서 아무리 그렇게 먹어도 나는 어릴 때 그렇게 먹어도 진짜 어릴 때 그런 기억이 어려운 게 있는데 진짜 군고구마 먹고 싶다라고 말은 했는데 이렇게 불 피워서 먹을 거는 생각도 못했어. 그거 고구마 말고 뭐 해 먹을 수 있어요? 불 피우면? 고기도 뱅글뱅글? 엄마, 따뜻하지? 엄마 위에. 위에 봐. 위에 하늘에 뭐 보여? 야, 별 있지? 여경아, 또 하자. 진짜 따뜻하고 좋아. 원래는 정말 여름이 지긋지긋했죠. 장마도 길었고 사실 너무 힘든 여름. 아우 더워라 한 지가 언젠데 이제는 추워요. 춥고 찬바람도 불고 가을이네요. 윤정 씨는 어때요? 난 좋지. 뜨겁다. 와 따뜻해. 진짜 따뜻해. 뜨거. 근데 고구마 넣을 때 그냥 통째로 넣어? 그렇게 폭탄 데서 나오는 거 아니야? 새까맣게 다 타서? 뜨거워. 뜨거워. 나 못 앉아 있겠어. 그 뜨거운 맛이. 반반 해볼까? 반반? 오늘 고구마 한가득 가져왔고 호일, 집게, 목장갑 돼지. 그렇지. 있는 거. 아니 선수 입장, 선수 대기. 숯에다가 하는 게 아니고 그래 숯이잖아 밑에. 위에 활활 타기. 위에는 위에고 밑에는 숯이잖아. 이게 활활 타는 불 밑에 정말 숯, 숯에 이제 고구마를 넣을 거래요. 뜨거워. 됐다. 걸렸어. 자 요렇게 해서 한 10분. 지금 호일로 싼 고구마 여기 빨갛게 보이는 숯 안에 다 집어 넣었거든요. 10분에서 15분 있다가 하나 먼저 꺼내보고. 집에서 맛볼 수 없는 고구마 지금 엄청난 숯에 꼽히고 있네요. 여기 보이시죠? 여기 과연 어떤 맛이 날까? 애들이 이런 모래나 이런 거를 접할 수가 없으니까 지금 뭐 강에 오니까 지금 막 정신없이 지금 모래에서 뛰놀고 뭐 땅 파고 돌 옮기고 지금 난리가 아닙니다. 난리가 아니라. 나니 야 너 뭐해? 이거 왜 쌓았어? 야, 야 니는 뭐하는 거? 오빠는 나처럼 고구마를 한번 꺼내 보도록 하겠습니다. 우와. 이거 일단은 한 개만 꺼내래. 어? 딱딱해.
탔댔지. 탐내 난다 탐내 나. 우리 밥만 탐내 나는 거 아닌가 봐 자기야. 뜨거. 고구마도 탐내 나나 봐. 색깔은 그럴듯한데. 하나 둘. 아 뜨거. 조금 더 익어야 될 것 같아. 아직 조금 덜 익었네요. 고구마가 생각보다 되게 안 익네. 그렇네. 따뜻해서 좋고 맛있는 냄새 나서 좋고 보지기 좋고 삼박자가 다 맞네. 이건 매 해년마다 생각나는 거 아니야? 이렇게 한번 해먹고 나서. 뜨거. 안에 싹 익었네. 촉촉해요. 물이 싹 나. 됐어. 나머지 고구마 이제 꺼내도록 하겠습니다. 아직 한 개 더 있어요. 얘 어떡해? 이제 남아있는 고구마를 다 넣고 맛있게 구워서 집에 가서 먹도록 하겠습니다. 하나, 둘, 여덟 개. 이렇게 저희가 15분가량 뜨거운 숯불에서 이렇게 고구마를 구웠어요. 호일에 싸서 넣었는데도 겉이 많이 탔거든요. 그만큼 센 불에 구웠는데 냄새가 너무 좋아요. 레몬보다 비타민 함량이 10배 정도가 더 높대요. 뭐냐면 제주 청귤 비타민이 많다 보니까 면역력 증가, 그래서 감기 예방에 정말 좋대요. 이거 청귤 엄마가 물에 타서 탄산수 말고 아니 얼굴 돌려. 예, 그냥 먹어도 맛있지만 청귤청에 찍어 먹으면 정말 맛있어요. 진짜 맛있다. 맛있어. 자기가 독일은 수염 났어. 진짜 맛있어. 내 근데 몇 분에 넣었어요? 물론 제 폭탄 되는 거 아니야? 먹는데 바빠서 언제 넣었는지도 몰라? 원래 고구마랑 신김치랑 먹으면 궁합이 좋잖아. 근데 청귤이랑 먹어도 맛있어. 이 텁텁한 게 없어져. 굉장히 맛있어. 아니 청귤도 원래 처음 담아봤는데 모를 때는 몰랐지만 한 번 담고 나니까 내년에는 진짜 담아야 될 것 같아. 나중에 맛있어? 먹었는데 너는 뭐하니? 팬티에 못 어? 재밌어? 입는데? 그것도 없는데. 아 진짜. 왜? 엄마 이거 안 여기 눈썹 그려줄게. 이리 와봐. 눈썹 없잖아. 이리 와봐. 쟤 어떻게 해야 돼 이거? 재밌어. 아니야, 울지마, 괜찮아. 야, 먹고 못 먹고 고구마 다 고구마 못 먹어, 저거? 못 먹어? 다 탔어요. 고구마 못 먹어? 몰라 어떻게 됐는지. 아빠 한번 까봐, 나중에. 오 아니야 자기 아니야. 고구마가 빨개요. 너무 많이 구워서 고구마가 수치됐어. 오 엉덩이 빨개. 범송이다, 범송. 해봐. 진짜 잘 익었어. 뚜껑 닫고. 와, 아빠 그거 맛있겠다. 알갱이가 막 송글송글하네. 고구마 굽을 때는 아주 센 불에 약 20분, 20분 정도 구워서 드시면 될 것 같아요. 근데 우리처럼 먹다가 잊으면 이렇게 숯에서 나오니까 시간 체크는 꼭 해야 돼요. 근데 처음에는 막 빨갛게 나와서 폭탄된 줄 알았어. 저희 길순이네 가족이 저희 집하고 가까운 강가에 와서 모닥불 피워 숯을 만들어서 군고구마를 먹어봤는데요. 그냥 군고구마를 먹는 게 아니고 숯불을 피워서 먹는 진짜 어릴 적에 해먹었던 추억의 군고구마 어떠셨는지 모르겠어요. 고소한 향, 달콤한 맛 정말 맛있었고 가져온 청귤의 새콤함
더해지니까 정말 맛있었어요. 오늘 이렇게 고구마 구워 먹고 저희가 챙겨온 청귤까지 하나씩 먹어봤는데요. 영상 어떠셨어요? 저희는 따뜻한 모닥불 옆에서 글램페 맡으면서 정말 이제 추워져가는 가을의 딜리트인데 이렇게 추억을 되살려보면 정말 재밌었어요. 여건이 된다면 이렇게 해보는 것도 좋겠지만 안 되신다면 집에서 군고구마 냄비에 고구마 꼭 한번 드셔보세요. 그리고 군고구마를 먹으면 빼놓을 수 없는 거. 얘들아 얼굴 저기 보여줘. 저기 봐봐. 이렇게 숯에 먹으면 얼굴이 전체적으로 검댕이가 묻어요. 이 아이들이 만약에 이거를 안 했다면 어떻게 이런 경험을 했을 수 있을까요? 뭐가 제일 좋았던 것 같아? 나? 고구마 먹고 이 그림도 있어. 너 눈썹 없으니까 눈썹 그려주지. 응, 눈썹 그려. 눈썹 그렸어? 이렇게 아이들과 재밌게 놀고 맛있게 먹고 저희는 깨끗하게 어디가? 깨끗하게 정리하고 집으로 돌아가도록 하겠습니다. 다음에 또 만나요. 안녕.